백일에는 세균 감염이 원인이기 때문에 초기에 적절한 항생제를 복용하면 아픈 기간을 줄이고 전염력도 낮출 수 있습니다. 이미 발작성 기침이 생긴 이후에는 항생제를 복용해도 증상이 뚜렷하게 좋아지진 않지만 전염을 막기 위해 항생제를 복용해야 합니다. 백일해의 으뜸 치료제로 사용되는 항생제는 다행히 흔히 사용되고 쉽게 구할 수 있는 약입니다. 약의 종류와 치료 기간은 환자의 나이와 의학적 판단에 따라 달라질 수 있기 때문에 임의로 항생제 투약을 중단하지 말고 처방된 용량을 정해진 기간 동안 모두 복용해야 합니다. 적절한 항생제를 복용했다면 투여 후 5일까지, 항생제 치료를 받지 않은 경우라면 기침이 시작된 이후부터 최소 3주 이상 전염력이 있습니다. 백일해는 우리나라 2급 법정 감염병으로 환자는 전염 기간 동안 등교 등원 외출을 중지하고 격리해야 합니다.